السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله. الحمد لله رب العالمين. خلقنا لعبادته والتقرب إليه. وأشهد أن لا إله إلا الله وحده لا شريك له. وأشهد أن محمدا عبده ورسوله. صلى الله وسلم وبارك عليه وعلى آله وأصحابه الذين ساروا على نهجه وترسموا خطاه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، فيا أيها المسلمون، أوصيكم ونفسي بتقوى الله عز وجل. فقد قال ربكم في كتابه المجيد: واتقوا الله واعلموا أنكم ملاقوه وبشر المؤمنين. ޙަމްދު ހުރީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. އެކަލާނގެއީ، އެކަލާނގެއަށް ކުއްތަންވެ އަޅުކަން ކުރުމުގެ މަތިވެރި މަޤްޞަދުގަ އިންސާނާ ޚަލްޤު ކުރެއްވި ރަސްކަލާނގެ. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަންވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަކީ މާތް ﷲގެ އަޅާކަމަށާ ރަސޫލާ ކަމަށްވެސް އަޅު ހެކިވަން. މާތް ﷲ އެކަލޭގެފާނަށާ، އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ، މިތުރު އަޞްޙާބުންނާ، އަދި ޤިޔާމަތަށް ދާންދެން އެބޭކަލުންގެ މަގަށް ތަބާވީހާ ބަޔަކަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭވެ. އާމީން. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އަހުރެންގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އަދި ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނީ އެކަލާނގެއާ ބައްދަލުވާނޭ ބަޔަކުކަން ތިޔަބައިމީހުން ދަންނާށޭ. އަދި މުއުމިނުތަކުންނަށް ކަލޭގެފާނު އުފާވެރިކަމުގެ ޚަބަރު ދެއްވާށޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް ދެނެގަތުމަކީ އެންމެ މަތިވެރި ޢަމަލުތަކުގެ ތެރެއިންވާ ކަމެއް. އަދި އެކަލާނގެ މަޢުރިފާކޮށް ދެނެގަތުމުގެ އެއް ނަތީޖާއަކީ، އެކަލާނގެއަށް ފުރިހަމަ ގޮތުގަ އީމާންވުމުގެ ފޮނި މީރުކަން ލިބިގެން ދިޔުން. މީހަކު ކަމަކަށް އީމާންވާ ކަމުގަ ވާނަމަ، އެއްވެސް ޝައްކު ކަމެއް ނެތި ޔަޤީންކަމާއެކު އެކަމެއް ޤަބޫލުކުރުމުން މެނުވީ އީމާންވީ ކަމުގަ ނުވޭ. ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، "واليقين الإيمان كله." މާނައީ، އަދި ޔަޤީންކަމަކީ މުޅި އީމާންކަމެއް. އެހެންކަމުން މާތް ﷲ އަށް އީމާންވާ މީހާ، އެކަލާނގެއަށް އީމާންވުމުގެ ތެރޭގަ ހިމެނޭ ހުރިހާ ކަމަކަށް، ހިތުގަ އެއްވެސް ޝައްކު ކަމެއް ނެތި ތެދުކޮށް ޔަޤީންކަމާއެކު ޤަބޫލުކޮށް އީމާންވާން ޖެހޭ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ އަދި އެންމެ މުހިއްމު ކަމަކީ އެކަލާނގެ ވޮޑިގެންވާ ކަމަށް އީމާންވުން. މިއީ ހުރިހާ ރަސޫލު ބޭކަލުންގެ ރިސާލަތުގެ އަސާސު. ރަސޫލު ބޭކަލުން އެބޭކަލުންގެ ޤައުމުތަކުގެ މީސްތަކުންނަށް ވިދާޅުވި ކަމަށް ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ މިފަދައިން. قالت رسلهم أفي الله شك فاطر السماوات والأرض. މާނައީ، އެއުރެންގެ ރަސޫލުން ވިދާޅުވުއޭ، އިސްވެދިޔަ މިސާލަކާ ނުލާ އުޑުތަކާ ބިން އުފެއްދެވި ﷲ އާ މެދު ޝައްކެއްވޭ ހެއްޔޭ؟ ޢިއްޒަތްތެރި އަޚުންނޭ! ކަލަކު ވޮޑިގެންވާކަމަށް އީމާންވުމަކީ އިންސާނާގެ ފިޠުރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ކަމެއް. އަދި އިންސާނީ ނަސްލުގެ ދިގު ތާރީޚުގެ ހޯދުންތަކަށް ނަޒަރު ހިންގާލާއިރު، ބޮޑެތި ޙަޟާރަތްތަކުން ފެށިގެން ގޮސް، ފަރުބަދަތަކުގެ ހޮހަޅަތަކާ ޖަންގަލިތަކުގަ ދިރިއުޅުނު އިންސާނީ ޙަޟާރަތްތަކާ ވަކިވެފައިވާ ޤަބީލާތަކަށް ބެލިކަމުގަ ވީނަމަވެސް، އިންސާނުން ފެނިފައިވަނީ ކޮންމެވެސް ސިފައެއްގަ ކޮންމެވެސް ކަލަކަށް އީމާންވާ ބައެއްގެ ގޮތުގަ. ޢިއްޒަތްތެރި އަޚުންނޭ! މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ފިޠުރަތުން އިންސާނާ ބޭރުކުރުމަށްޓަކާ، ކަލަކު ވޮޑިގެންވާކަމުގެ ކައުނީ ޙަޤީޤަތާމެދު ޝައްކުތައް އުފައްދާ ފަރާތްތައް މިއަދު ވަނީ ގިނަވެފަ. އެ ފަރާތްތަކުގެ ވާހަކަތަކުގަ އެއްވެސް ބުރަދަނެއް ނުވާކަން ބުއްދީގެ ހަމަތަކުން ރަނގަޅަށް ވިސްނާފި ކޮންމެ މީހަކަށް ރަނގަޅަށް އެނގިގެން ދާނެ. އަހަރެމެންގެ ވަށާގެންވާ ކައުނުގަ ހިނގަހިނގާ ހުންނަ އެކިއެކި ނިޒާމުތަކަށް ބަލާލުމުން ފެންނަނީ ކަލަކު ވޮޑިގެންވާކަމުގެ ފުރިހަމަ ހެކިތަކެއް. ފުރިހަމަ ނިޒާމެއްގެ ތެރޭގަ ދުނިޔޭގެ ހުރިހާ ކަމެއް ވަކި ޤާނޫނެއްގެ ދަށުން ހިނގަހިނގާ ހުންނަ ކަމީ، އެއްވެސް ފަރާތެއްގެ ހިންގުމަކާ ބެލެހެއްޓުމެއް ނެތި، އިއްތިފާޤަކުން ހިނގާ ކަމެއްކަމުގަ އިންސާނާގެ ސަލާމަތް ބުއްދި ޤަބޫލެއް ނުކުރޭ. ފެންނަން ހުރި މި ހެކިތަކާ މެދު ވިސްނާ ފިކުރު ކުރުމަށް ޤުރްއާނުގެ އެތައް ތަނެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަންގަވާ ބަޔާން ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅެއްގެ މާނާގަވޭ، ހަމަ ކަށަވަރުން އުޑުތަކާ ބިން ހެއްދެވުމުގައްޔާ، ރޭދުވާ ތަފާތު ކުރުމުގައްޔާ، މީސްތަކުންނަށް މަންފާކުރާ ތަކެއްޗާގެން ކަނޑުމަތީގާ ދުވާ އުޅަނދުތަކުގައްޔާ، ﷲ އުޑުން ވެއްސެވި ފެނުގައްޔާ، ފަހެ ބިން މަރުވެ އޮތުމަށްފަހު، އެ ފެނުގެ ސަބަބުން ބިމަށް ދިރުން ދެއްވާފުމާ، އަދި ހިނގާ ބިގާ އުޅޭ އެންމެހާ ބާވަތްތަކުގެ ދިރޭތަކެތި އެ ބިމުގާ ފަތުރުއްވާފާ ވުމާ، އަދި އެކި ފަރާތް ފަރާތުން ޖެހޭ ގޮތުގާ ވާޖެއްސެވުމުގައްޔާ، އުޑާ ބިމާ ދެމެދު ކިޔަމަން ކުރައްވާފައިވާ ވިލާގާ ވިސްނާ ބަޔަކަށް ކަނޑައެޅިގެން ހުރި ހެކިތަކެއް ވާކަން ކަށަވަރޭ. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މި އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވަނީ، ކައުނުގަ ހިނގަހިނގާ ހުންނަ ގުނާ ޢަދަދު ނުކުރެވޭހާ ގިނަ ނިޒާމްތަކުގެ ތެރެއިން ވަރަށްވެސް މަދު މިސާލެއް. މިހާ ގިނަ ނިޒާމުތައް ކައުނުގާ ހިނގަހިނގާ ހުންނައިރު، މީގެ ގިނަ ނިޒާމުތައް ވަނީ އެއް ނިޒާމު އަނެއް ނިޒާމާ ގުޅި ލާމެހިފަ. މިސާލަކަށް ބަލާނަމަ، ޖައްވުގެ ތެރޭގާ ފެން ދައުރުވާ ނިޒާމުގެ ތެރެއިން ވާރޭ ވިލާތައް އުފެދިގެންދޭ. އަދި ވައި ދައުރުވާ ނިޒާމުގެ ތެރެއިން މި ވާރޭ ވިލާތައް އެއްތަނުން އަނެއްތަނަށް ދަތުރުކުރޭ. ވައިގެ ޒަރީޢާއިން ހަނަފަސްވެ މަރުވެފައިވާ ބިމަކާ ހަމަޔަށް މި ވާރޭ ވިލާތައް ދަތުރުކޮށް، އެ ވިލާގަނޑުން އެ ހަނަފަސް ބިމަށް ވާރޭ ވެހުމާއެކު، އެ ބިމަށް ދިރުން ލިބި، އެ ބިމުގާ ގަސްތައް ފަޅާ ހެދިގެންދޭ. އަދި އެކިއެކި ދިރޭތަކެތި މި ގަސްތަކާ ވިނަތަކުން ކާބޮއެ އުޅޭ. އެތަކެތީގެ ހަށިގަނޑުގެ ތެރޭގާ އެ ކާތަކެތި ހަޖަމުވެ، އޭގާވާ ފައިދާހުރި މާއްދާތައް ހަށިގަނޑަށް ނަގާ، ގެއްލުންހުރި ބައިތައް ހަށިގަނޑުން ބޭރުކުރާ ނިޒާމު ވެސް ވަނީ އެ ހަށިގަނޑުގާ ލެއްވިފަ. ކުޅަދުންވަންތަ ކަލަކަށް މެނުވީ މިހާ ފުރިހަމަ ނިޒާމެއްގެ ތެރޭގާ ދުނިޔޭގެ ހިންގުން ތަދުބީރެއް ނުކުރެއްވޭނެކަން ޔަޤީން ކަށަވަރު. އަދި މި ހުރިހާ ނިޒާމެއް ފުރިހަމަޔަށް ގުޅި ލާމެހިފަ ވުމަކީ، އެކަންކަން ރާވާ ހިންގާ ތަދުބީރުކުރާ ފަރާތެއް ނެތި، އިއްތިފާގަކުން ހިނގާ ކަމެއް ކަމަށް ބުނުމަކީ، ބުއްދި ޤަބޫލުކުރާނޭ ކަމެއް ނޫން. ޢިއްޒަތްތެރި އަޚުންނޭ! ކަލަކު ވޮޑިގެންވާކަމުގެ އަނެއް އަލިގަދަ ހެއްކަކީ، އަހަރުމެންނާ މި ޢާލަމު ވުޖޫދުގާވުން. ޚަލްޤު ކުރެވިފާވާހާ އެއްޗަކަށް ޢާލަމޭ ކިޔާ ނަން ދެވިފާވާއިރު، މި ތަކެއްޗަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާކަމުގެ ފުރިހަމަ ޢަލާމާތްތަކެއް. އެހެނީ، ވުޖޫދުގަވާ ކޮންމެ އެއްޗެއްމެ ވުޖޫދުކުރި ފަރާތެއް ވާނެކަމީ ސަލާމަތް ބުއްދިހުރި ކޮންމެ އިންސާނަކު ޤަބޫލުކުރާނޭ ފުރިހަމަ ޙަޤީޤަތެއް. ލިޔެވިފާވާ އެއްޗެއް ވާނަމަ، އެ ލިޔުނު ފަރާތެއް ވާކަމަށް އަހަރުމެން އެންމެން ޤަބޫލުކުރަން. އަދި ބިނާއެއް ވާނަމަ، އެ ބިނާއެއް ބިނާކުރި ފަރާތެއް ވާނެކަމަށްވެސް އެއްވެސް މީހަކު އިންކާރުކުރުމެއްނެތި ޤަބޫލުކުރާނޭ ކަމެއް. އެހެންކަމަށް ވާނަމަ، މި އޮތް ބޮޑު ކައުނާ، މި ކައުނުގާވާ ގުނާ އަދަދު ނުކުރެވޭހާ ގިނަ ދިރޭތަކެއްޗާ، މިނޫންވެސް ތަކެތި އެންމެ ފުރިހަމަ ގޮތުގާ ހައްދަވާ، ފުރިހަމަ ނިޒާމެއްގެ ތެރޭގާ ތަދުބީރު ކުރެއްވި ފަރާތެއް ނުވާ ކަމަށާ، މި ހުރިހާ ކަމަކީ އިއްތިފާޤަކުން ވާ ކަމެއްކަމަށް ޤަބޫލު ކުރުމަކީ ކިހާ ބޮޑު މޮޔަ ކަމެއްތޯ؟ ހައްދަވާ ބޮޑު ކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިބަރަސްކަލާނގެއަށް ތެދުވެރި ގޮތުގާ އީމާންވާ، އިޚްލާޞްތެރިކަމާއެކު އިބަރަސްކަލާނގެއަށް އަޅުކަންކުރާ ބަޔަކު ކަމުގާ އަޅަމެން ލައްވާނދޭ. އާމީން. بارك الله لي ولكم في القرآن العظيم، ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول قولي هذا وأستغفر الله العظيم الجليل لي ولكم فاستغفروه يغفر لكم إنه هو الغفور الرحيم، وادعوه يستجب لكم إنه هو البر الكريم. الحمد لله، الحمد لله حق الحمد وأوفاه، والصلاة والسلام على رسوله مصطفى، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله وسلم وبارك عليه وعلى آله وصحبه ومن والاه. أما بعد، فاتقوا الله حق التقوى، وتذكروا أمره ونهيه في السر والنجوى. يقول عز وجل في كتابه: واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. މާތް ﷲ އަށް ޙައްޤުވެގެންވާ ޙަމްދާ ސަނާއިން އެކަލާނގެ ޙަމްދާ ސަނާ ދަންނަވަން. އެކަލާނގެ ރަސޫލާ ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ދަންނަވަން. މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާކަމަށް އަޅު ހެކިވަން. އަދި މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށާ ރަސޫލާކަމަށްވެސް އަޅު ހެކިވަން. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލައްވާނދޭ. އަދި މި ޞަލަވާތާ ސަލާމާ ބަރަކާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުންނާ އެކަލޭގެފާނަށް ތަބާވިހާ ބަޔަކު ޝާމިލު ކުރައްވާނދޭ. އާމީން. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! އަހުރެންގެ އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެ ތަކުންނަށް މާތް ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ވަޞިއްޔަތް ކުރަން. މާތް ﷲ ވަޙީ ކުރައްވާފަވާ ބަސްފުޅެއްގެ މާނާގާވޭ. އެދުވަހެއްގާ ﷲ ގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ރުޖޫޢަ ކުރައްވާނެ ދުވަހަކަށް ތިޔަބައިމީހުން ރައްކާތެރިވެ ބިރުވެތިވާށޭ. ދެން ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ހޯދި ކަމެއްގެ ޖަޒާ އެދުވަހުން ލިބޭނެތެ. އަދި އެއުރެންނަށް ބޭއިންސާފެއް ނުކުރައްވާ ހުއްޓެ. ޢިއްޒަތްތެރި ލޮބުވެތި އަޚުންނޭ! ޢަލްމާނިއްޔަތުގެ ފާސިދު ފަލްސަފާގެ ތެރެއިން ފަށާފަވާ ވަރުގަދަ ފިކުރީ ހަނގުރާމައިގަ ޒުވާނުންގެ ސިކުނޑިތައް ދޮވެލާ، ސިޔާސަތާ ދިރިއުޅުމުގެ ތެރެއިން ދީން ވަކިކޮށް، ކަލަކު ވޮޑިގެން ނުވާކަމުގެ ޝުބުހާތައް ޒުވާނުންގެ ސިކުނޑިތަކަށް ދަނީ މިއަދު ވައްދަމުން. އެގޮތުން، ވޮޑިގެންވާކަމަށް ތިޔަ ދަޢުވާކުރާ ކަލާނގެ ނުފެންނަނީ ކީއްވެގެންތޯ އެބައިމީހުން ސުވާލު ކުރޭ. އަދި ނުފެންނަ ނުވަތަ ޙިއްސުތަކުން އިޙްސާސް ނުވާ ތަކެތި ޤަބޫލުކުރުމަކީ ބޯދާ ކަމެއްކަމުގަ ވިސްނާދޭން އެބައިމީހުން މަސައްކަތް ކުރޭ. ނަމަވެސް ޙަޤީޤަތުގަ މިއީ ތާކުންތާކު ޖެހޭ ވާހަކައެއް ނޫން. އެހެނީ، ފެނުމަކީ ނުވަތަ ޙިއްސުތަކުން ސީދާ ގޮތެއްގަ އިޙްސާސްވުމަކީ އީމާންވުމަށް ނުވަތަ ކަމެއް ޤަބޫލުކުރުމަށްވާ ޝަރުޠެއް ނޫން. ބުއްދިއަކީ ހުންނަ އެއްޗެއް ކަމަށް އެންމެން ވެސް ޤަބޫލުކުރޭ. ނަމަވެސް، ބުއްދިއަކީ ފެންނަ ނުވަތަ އިޙްސާސްވާ އެއްޗެއް ނޫން. އަދި ސިކުނޑިއެއްވާ ކޮންމެ އެއްޗަކީ ބުއްދި ކުރެވޭ އެއްޗެއް ވެސް ނޫންކަން އަޅުގަނޑުމެން އެންމެން ވެސް ދަނޭ. ހަމަ އެހެންމެ، ބިމަށް ދަމާ ބާރުގެ ސަބަބުން މޭވާތައް ގަހުން ވަކިވެގެން ބިންމައްޗަށް ވެއްޓޭތަން ވެސް އަޅުގަނޑުމެންނަށް ފެނޭ. ނަމަވެސް، އެ ދަމާ ބާރެއް އެއްވެސް މީހަކަށް ނުފެނޭ. ނުވަތަ އިޙްސާސެއް ވެސް ނުކުރެވޭ. ދެ ދަގަތްފާނުގެ އިދިކޮޅު ދެފަރާތް ކައިރިކޮށްލުމުން އެ ދޭތި ގާތްވެ ތަތްވެ. އަދި އޭގެ އެއްވައްތަރު ދެކޮޅު ކައިރިކޮށްލުމުން އެ ދޭތި ދުރުވެ ފޭވާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. ނަމަވެސް، އެ ދަގަތްފާނުގެ ބާރެއްވެސް އަހަރުމެންގެ ލޮލަކަށް ނުފެނޭ. އަދި އިޙްސާސެއްވެސް ނުކުރެވޭ. އެހެންކަމުން، ނުފެންނަ އަދި އަތް ނުލެވޭ ކޮންމެ އެއްޗަކީ ވުޖޫދުގަ ނުވާ އެއްޗެއް ކަމަށް ޤަބޫލުކުރާ ޤަބޫލުކުރުމަކީ ޞައްޙަ ޤަބޫލުކުރުމެއް ނޫން. ޢިއްޒަތްތެރި ލޮބުވެތި މުސްލިމް އަޚުންނޭ! މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރުމަށް އަހަރުމެންނަށް އަމުރު ކުރައްވާފަ. އެކަލާނގެ ވަޙީ ކުރައްވަނީ މިފަދައިން، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. މާނައީ، ހަމަ ކަށަވަރުން ﷲ އާ އެކަލާނގެ މަލާއިކަތުން ނަބިއްޔާގެ މައްޗަށް ޞަލަވާތް ލައްވަތެ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭވެ! ތިޔަބައިމީހުން އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރާށެ. އަދި އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ލެއްވުން އެދި ތިޔަބައިމީހުން ގިނަގިނައިން ދުޢާ ކުރާށެ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وارض اللهم عن الخلفاء الراشدين المهديين أبي بكر وعمر وعثمان وعلي وعن سائر الصحابة والتابعين وعنا معهم بكرمك وجودك وإحسانك يا رب العالمين. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ! އިބަރަސްކަލާނގެ ފުރިހަމައަށް އީމާންވާ ބައެއްކަމުގަ އަޅަމެން ލައްވާ، ސީދާވެގެންވާ ތެދުމަގަށް އަޅަމެންނަށް ހިދާޔަތު ދައްކަވާނދޭ. އިސްލާމް ދީނާ މުސްލިމުން މަތިވެރި ކުރައްވާނދޭ. އިސްލާމްކަމާ މިނިވަންކަންމަތީ އަބަދުގެ އަބަދަށް މި ރާއްޖެ ލަހައްޓަވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ! އެންމެހާ ރޯގާތަކާ ބަލިމަޑުކަން އަޅަމެންގެ ތެރެއިން ފިއްލަވާނދޭ. ބަލިމީހުންނަށް ޝިފާ ދެއްވާ، ދުޅަހެޔޮ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް އަޅަމެންނަށް މިންވަރު ކުރައްވާނދޭ. ޚާއްޞަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށް ހެޔޮގޮތްތައް މިންވަރު ކުރައްވާ، އެއުރެންގެ ޢާއިލާތަކާ ބެލެހެއްޓުންތެރީންނަށް ކެތްތެރިކަމާ ޘަވާބާ ފުރިހަމަ ދަރުމަ މިންވަރު ކުރައްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ! އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، މަސްވެރިކަމާ، އެންވެރިކަމާ، ދަނޑުވެރިކަމުގަ ބަރަކާތްލައްވާ، ފުދުންތެރިކަން އިތުރު ކުރައްވާނދޭ. ރާއްޖޭގެ އިޤްތިޞާދީ ޞިނާޢަތްތައް ވަރުގަދަ ކުރައްވާ، ތިޔާގިކަމާ ފާގަތިކަން މިންވަރު ކުރައްވާނދޭ. ޙަލާލު ގޮތުގަ ރިޒްޤު ހޯދުމަށް މަސައްކަތްކުރާ ފަރާތްތަކުގެ މަސައްކަތުގަ ބަރަކާތްލައްވާނދޭ. ދަރަނިވެރީންގެ ދަރަނިތައް ފިއްލަވާ ދެއްވާ، ތަނަވަސްކަން އިތުރުކޮށްދެއްވާނދޭ. ހައްދަވާ ބޮޑުކުރެއްވި އަޅަމެންގެ ވެރިރަސްކަލާކޮ! އިސްލާމް ދީނާ ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރީންނަށް ހިދާޔަތާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ތެރޭ މަރުވެ ގޮސްފައިވާ މީހުންނާ ދިރިތިބީންގެ ފާފަ ފުއްސަވާ އެއުރެންނަށް ރަޙްމަތް ލައްވާނދޭ. ދުނިޔޭގާ ވެސް ހެޔޮކަން އަދި އާޚިރަތުގާ ވެސް ހެޔޮކަން ދެއްވާ ނަރަކާގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭ. اللهم انصر الإسلام والمسلمين، وأذل الشرك والمشركين، ودمر أعداءك أعداء الدين. اللهم انصر إخواننا المسلمين المستضعفين في فلسطين وفي كل مكان. اللهم كن لهم عونا ونصيرا. اللهم وحد صفوفهم وسدد رميهم وانصرهم على عدوك وعدوهم. اللهم اجبر كسرهم واشف مرضاهم وتقبل شهداءهم. اللهم عليك باليهود الغاصبين. اللهم لا ترفع لهم راية ولا تحقق لهم غاية، وانزل عليهم بأسك الذي لا يرد عن القوم المجرمين. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. سووا صفوفكم على سنة رسول الله. ދެބޭފުޅުންގެ ދެމެދުގަ ހުސްތަން ނޯންނާނެހެން ކައިރި ކައިރިއަށް ޖެހިވަޑައިގެން ސަފްތައް ތަރުތީބު ކުރުމަށް ދަންނަވަން. މިސްކިތުން ބޭރުގަ ހެދިފައިވާ ސަފްތައް ވެސް މިސްކިތުގެ ސަފްތަކާ ގުޅިގެން ދާނެހެން ޤިބްލަޔަށް ކުރިމަތިވާ ގޮތަށް ތަރުތީބު ކުރުމަށް ދަންނަވަން. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. والضحى، والليل إذا سجى. ما ودعك ربك وما قلى، وللآخرة خير لك من الأولى، ولسوف يعطيك ربك فترضى. ألم يجدك يتيما فآوى، ووجدك ضالا فهدى، ووجدك عائلا فأغنى. فأما اليتيم فلا تقهر، وأما السائل فلا تنهر، وأما بنعمة ربك فحدث. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. ألهاكم التكاثر حتى زرتم المقابر. كلا سوف تعلمون. ثم كلا سوف تعلمون. كلا لو تعلمون علم اليقين لترون الجحيم. ثم لترونها عين اليقين. ثم لتسألن يومئذ عن النعيم. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.